కాదు ఏంటి ఇద్దరు కొట్టుకున్నారా ఏంటి చెరువు పక్కన నడిచి వెళ్తున్నారు? అయితే ఇద్దరు కలిసి లేరా? ఒక రట్టు ఒక రిట్టు. ఏం చేస్తుంటారు మీరు? ఏం పని చేస్తారు? మరి ఇప్పుడు ఏం చేస్తున్నారు? చేపలు ఉన్నాయా ఇప్పుడు? పచ్చి చేపలు అంటే దువ్యాని చేపలు అంటారు అయ్యేనా? ఓకే. చదువుకున్నావన్నా? ఇంట్లో పిల్లలు ఉన్నారా? చదివించుకో. అవి యేసుక్రీస్తు మాటలు. యేసుక్రీస్తు మంచి దేవుడు. ప్రైజ్ గాడ్. అయితే చదివించుకో. అది నువ్వు చూడు, ఈ లోకంలో నువ్వు చేపలు పట్టినా కాగితాలు ఏరుకున్నా చనిపోయిన తర్వాత మనం స్వర్గానికి చేరాలి అంటే యేసు ప్రభు దేవుడని మనం ఈ లోకంలో చనిపోకముందు తెలుసుకోవాలి. సరేనా? చదివించుకో, బాగుంటుంది. దేవుడు నిన్ను, నీ కుటుంబాన్ని, నీ వ్యాపారాన్ని దీవించును గాక. ఆమేన్.